우선 아침 두통은 다양한 원인으로 발생할 수 있기 때문에 단정적으로 말씀드리긴 어렵지만, 특히 코골이나 수면무호흡이 같이 있는 경우에는 그 원인이 수면무호흡증 때문일 가능성이 매우 높습니다. 즉, 단순한 수면 부족이나 긴장성 두통이 아니라 숨을 제대로 쉬지 못하고 자는 동안 산소 공급이 원활하지 않아 생기는 두통일 수 있다는 것이죠. 특히 아침에 자주 두통이 있고 평소 코골이도 심하다면 단순한 증상이 아닌 수면무호흡의 가능성을 반드시 고려해 보셔야 합니다. 이럴 경우에는 수면다운 검사를 통해 실제로 수면 중 얼마나 무호흡이나 저호흡이 생기고 있는지를 확인해야 하고요. 그 결과를 바탕으로 양압기 치료를 진행하게 되는 경우가 많습니다.